มาเถิงเต๋าไฟ มาเถิงพวงมาลัยก๋ำรถ มากู้เจ๊ากู้เจ๊า มาหื้อธรรมะกับปี้น้องตังหลาย หื้อเป๋นสิริมงคลกับตั๋ว กาเลนะ ธัมมัสสวนัง เอตัมมังคลมุตตมัง ก๋านฟังธรรมต๋ามกาละเวลาเป๋นมงคลประเสริฐ อันนี้เป๋นพุทธภาษิต ดีกว่าเฮาไปได้ฟังเสียงอย่างอื่น เป๋นก๋านเสียงยั่วยวนกวนอารมณ์ ทำหื้อเกิดความใคร่ ความอยาก ความฮึกเหิม ความรุ่งโรจน์ต่างๆ ในทางตี้จะทำหื้อเฮาเดือดร้อน แต่เสียงธรรมนี้เป๋นเสียงตี้เป๋นมงคล ฟังเข้าหูแล้วจะได้นำไปกึ๊ดใจ๋ บันทึกไว้ในมันสมอง เมื่อต้องก๋านมา เฮาจะได้ใจ๊ทันทีทันใด ธรรมะมีความจ๋ำเป๋นตี้จะต้องใจ๊ทุกลมหายใจ๋เข้าออก ทุกวันนี้เฮาปรารถนาคนดี ต้องก๋านคนดี ต้องก๋านอาหารตี้สะอาด ถูกปาก กิ๋นแล้วไปบ่เป๋นพิษเป๋นภัย ต้องก๋านลมหายใจ๋ตี้สะอาด บ่ต้องก๋านอากาศตี้เป๋นพิษเป๋นภัย ต้องก๋านคนตี้อยู่ใก้ๆ เฮาเป๋นคนดี ต้องก๋านผลไม้ตี้ดี ต้องก๋านข้าวตี้มีคุณภาพ ต้องก๋านอากาศตี้ปลอดโปร่ง บ่มืดฟ้าบดฝน บ่หนาวเกินไป บ่ฮ้อนเกินไป ฝนบ่นักเกินไป ทุกคนปรารถนาความดีทั้งนั้น ต้องก๋านความดีทั้งนั้น แต่บางครั้งเฮาบ่ได้ข้อมูลตี้ถูกต้อง จึงไปแสวงหาความดีตี้บ่ถูกต้อง นำเอาโรคภัยไข้เจ็บมาสู่ร่างกาย หายใจ๋บ่ออก หายใจ๋ฝืด เป๋นเจ็บคอ เจ็บต๊อง ปวดหลัง ปวดแล่ เพราะเฮาไปได้ข้อมูลตี้บ่ถูกต้อง ดังกำบ่าเก่าเปิ้นว่า หนตางดีบ่เตียว เหลียวเข้าป่าเลิก จั้งจะสู้เปิงกา ง่อมๆ มา ก้มอกก้มใจ๋มา จวนกั๋นกิ๋นเหล้าเมายา สุมกั๋นเป๋นตี้เป๋นตี้ อันนี้เรียกว่าหาทางแก้ความตุ๊กข์ในทางตี้ผิด นานไปนานไป เมินไปเมินไป ก็เลยติดกั๋นไปเป๋นระนาว ใก้จะเข้าวัสสานี้ ขอเจิญจวนต้านตังหลาย หันกลับเข้ามาสู่ตางดี ร่างกายก็บ่ทรุดโทรมเร็ว บ่เจ็บบ่เป๋นอย่างนักหนาปาป้าน นั้นก็คือเลิกเหล้า เลิกบุหรี่เหียกำ ถ้าเลิกได้ก็เลิกตลอดไป หาหนตางตี้ดีๆ เตียว จะไปเหลียวหาหนตางตี้บ่ดี ผัวมีอยู่ก็หื้ออยู่กับผัว เมียมีอยู่ก็หื้ออยู่กับเมีย อย่าไปนอกอกนอกใจ๋กั๋น อันนี้ปิ๊กมาหาตางดี ถ้าเฮาไปหาในตางตี้บ่ดี ไปเซาะแสหา มีปัญหาเกิดขึ้น สองบ้าน สองเมีย สองผัว ปัญหามันเกิดขึ้น เพราะเฮาบ่เตียวตางดี ธรรมะนี้แนะนำสอนหื้อคนเป๋นคนดีตลอด เพราะฉะนั้นคนใดตี้ทำคุณงามความดีนั้น อย่าไปสงสัย ทำไปเต๊อะ บ่ผิดหวังแน่นอน ดังตี้เกยมีคนมาถามตุ๊ลุงตลอดว่า อายุยังหนุ่มอยู่ ไปนอนวัดนอนวา ไปกิ๋นไปตาน ไปทำบุญสุนตานกับเปิ้น คนเฒ่าคนแก่ว่าบ่ดี อันเนี้ยคือได้ข้อมูลตี้บ่ถูก ก็เลยบ่ไปวัดไปวา บ่ไปจ๋ำศีลภาวนาสักกำ ไปกั๋วคนตี้บ่มีความฮู้ กั๋วเปิ้นว่าหื้อ กั๋วเขาว่า คนเฮานี้มีเขานักล้ำไป งัวควายเปิ้นมีสองเขา เปิ้นจ้วยกั๋นขวิด เฮานี่มีเขานักล้ำไป ก็เลยบ่จ้างขวิดอันใด เหลียวไปอันใดก็กั๋วคนว่าหื้อ จะไปตานวัดใต้ก็กั๋วเปิ้นว่าหื้อ ไปตานวัดเหนือก็กั๋วเปิ้นว่าหื้อ จะไปปฏิบัติธรรมก็กั๋วเปิ้นว่าหื้อ เขานักล้ำไป บึดเขาว่า บึดเขาจะติ บึดเขาจะนินตา บึดเขาจะว่าร้ายป้ายสีสะปะสะปืน มีสองเขาปอแล้ว บ่ทันนักทันหนา ก๋านทำความดีนี้เอาใจ๋เอาว่า ทำเมื่อใดก็ได้ ทำปี๋นี้ปี๋หน้าก็ได้ ลงมือทำเต๊อะ เมื่อตะวานี้ตุ๊ลุงเอากำบ่าเก่าโบราณมาเล่าหื้อปี้น้องตังหลายฟัง มีหลายคนอู้กับตุ๊ลุง แล้วก็โทรศัพท์มาหาตุ๊ลุงว่า เออ ของเจ้าอี้ ของเลิกของเดิกเจ้าอี้ ถ้าตุ๊ลุงบ่นำมาเล่า ใผก็บ่ฮู้ ตุ๊ลุงมาเล่านี่ก็ดีแล้ว เปื้อหื้อคนรุ่นหลังได้ฮู้ กำตี้ว่าอะหยังก็บ่ดีบ่ดี ของตี้บ่ดีมีหยังพ่อง แล้วตุ๊ลุงนำมาเสนอว่า นึ่ง ตึดกระแส สอง แผ่ตวาน สาม ลานผนม สี่ ถมสมุทร ห้า ขุดธรณี หก ปีสมณะ หกข้อนี้ได้อธิบายไปแล้วเมื่อตะวา เกี่ยวกับก๋านตึดกระแส กำว่าตึดนี้เป๋นกำตังเหนือ กำบ้านกำเมืองเฮา ตังเจียงใหม่ แล้วก็แปดภาคเหนือต๋อนบนเนี่ย ฮ้องเหมือนกั๋นหมด ตึด กำว่าตึดนี่ก็คืออุด เหมือนกับเฮาตึดน้ำ ตึดตางน้ำ เอาของใส่ขวดแล้วก็เอากระดาษกา เอาหยังกาตึดไว้ บ่หื้อมันออก บ่หื้อมันปลิว บ่หื้อกลิ่นมันออก ตึดไว้ กำว่ากระแสนี่ก็คือหนตาง หรือตางแม่น้ำ ตึดกระแสนี้หมายความว่า อึดเอาน้ำมาไว้เป๋นของตั๋วเหียหมด บ่เอาไปไหลไปตี้อื่น ตึดหนตาง เปิ้นเกยเตียว แล้วบ่หื้อเปิ้นเตียว บ่หื้อเปิ้นเดิน อันเนี้ยคือตั๋วตี้บ่ดี เป๋นตี้ขึด เปิ้นจะเดินตางไปหั้นแล้ว ไปตึดเปิ้นเหีย ไปตั๊กเปิ้นเหีย บ่ได้ไปสักกำ หมู่นี้เป๋นต้น คนเฮาก็เลยมีเขานักล้ำไป บางสิ่งบางอย่างจะทำอะหยังทำลงไปเต๊อะ ตัดสินไปเต๊อะ ของตี้เฮาทำนั้นมันบ่เดือดร้อนตนเอง มันบ่เดือดร้อนคนอื่น อันใดตี้มันเดือดร้อนตั๋วเอง เดือดร้อนคนอื่นนั้น ก็พยายามหลีกเลี่ยง จะไปตึด ปล่อยไปต๋ามวิถีชีวิตของตั๋วเอง อันใดตี้มันบ่ดีนั้นก็ควรจะตึด อันใดตี้มันดีจะบ่ควรจะตึด สร้างกุศล สร้างคุณงามความดีไว้เต๊อะ จะกิ๋นจะตานอะหยังก็ต๋าม ทำไปเต๊อะ จะไปกึ๊ดว่า กั๋วเขาว่าหื้อ มันมีเขานักล้ำไป และแถมอย่างนึ่ง คนต๋ามบ้านต๋ามจอง ต๋ามบ้านต๋ามเมืองเฮาก็ปอประมาณ อะหยังน้อยฮู้ผิดฮู้ถูกฮู้บ่ถูกฮู้ ก็ว่าหื้อกั๋น คนเฮาก็เลยเยาะๆ หย่องๆ บ่กล้ากระทำกั๋น พอเปิ้นจะทำนั้นก็ไปตึดหนตางเปิ้น เปิ้นจะสร้างความเจริญหื้อแก่ส่วนรวม หื้อแก่ประเทศชาติบ้านเมือง แต่ตั๋วเองกั๋วจะเดือดร้อน ก็ปากั๋นโวยวายขึ้น อันนี้ก็ไปตึดคุณงามความดีของเปิ้น ตั๋วบ่เยียะแล้วเปิ้นจะเยียะ ก็ไปว่าหื้อเปิ้น เอาละไว้มันเสียสาระเสียประโยชน์ เป๋นต้นว่า ถนนหนตางกา เปิ้นจะตัดผ่านหื้อไปมาสะดวกกับคนส่วนรวม เจ็บเป๋นเย็นอุ่นไปโฮงยาง่าย จะไปวัดไปวาก็ไปง่าย ตั๋วบ่ทำละเปิ้นทำ ไปขวางตางเจริญเปิ้น บ้านเมืองจะล่มจะจ๋มกับตึดกระแสเนี่ย ตึดหนตางเนี่ย เออ ป้อออกแม่ออก ขอหื้อหมู่เฮาเข้าใจ๋กั๋นดีๆ แล้วเร่งทำคุณความงามความดีเหียเวยๆ บ่าเดี่ยวนี้คนดีอยู่ตี้ไหน ส่วนมากไปเข้าใจ๋ว่าคนรวย มั่งมีศรีสุขเป๋นคนดี คนมีกำฮู้ จบปริญญาตรีโทเอก เป๋นด็อกเตอร์ เป๋นผู้ดี เฮาไปสถาปนาคนเหล่านี้ว่าเป๋นคนดี เฮาบ่ได้ไปเถิงเก๊าเถิงฮาก เถิงตี้เถิงตางมันเหียก่อน เฮาก็เหมาว่าเป๋นคนดี บางคนทำดีโดยตี้ใผบ่ฮู้บ่หัน ก็ไปเหมาเอาเปิ้นว่าเป๋นคนบ่ดี หมู่นี้เป๋นต้น เพราะฉะนั้น หนตางตี้เฮาจะแก้ไขนั้น อย่าไปตึดหนตางใผ อย่าไปตึดกระแสแม่น้ำใผ ใผจะเฮียนอะหยัง ปล่อยเปิ้นเฮียนต๋ามความฮู้ความสามารถของเปิ้น ใผจะกึ๊ดร่ำสร้างอะหยัง ลูกใผจะเฮียนอะหยังตี้ไหน ปล่อยเปิ้นเฮียน จะไปตึดเปิ้น บางเตื้อก็ได้ยิน เอาไปเฮียนวิชาชีพเนี่ย ปันได้กิ๋น แทนตี้มันจะเจริญยิ่งกว่านั้น ไปสอนหื้อเปิ้นเฮียนวิชาชีพ ซ่อมรถเครื่องกา ซ่อมคอมพิวเตอร์กา อะหยังหมู่นี้เป๋นต้น เปิ้นจะได้เป๋นเจ้าขุนมูลนายไปเกิดไปเกิ่งความดีของเปิ้นเนี่ย ก็เลยบ่ได้ฮ่ำได้เฮียนวิชานั้นสักกำ บางทีก็บ่ถูกต๋ามอาชีพของตั๋วเอง เปิ้นจะประกอบก๋านก๊าก๋านขาย บางทีก็กั๋วเปิ้นเหลือกว่าตั๋วเอง ก็ไปตึดไปเกิดไปเกิ่งเปิ้นเนี่ย อันนี้เปิ้นว่าคึดใหญ่ ใผจะทำอะหยังตี้ไหน ไปตี้ไหน มาตี้ไหน ก็หื้อพยายามปล่อยต๋ามกระแสเปิ้น ถ้าสิ่งใดมันเป๋นของบ่ดี มันจะเดือดร้อนตั๋วเอง เดือดร้อนคนอื่น อันนี้ก็ควรจะตึดได้ อย่างตุ๊ลุงนำธรรมะมาเสนอหื้อปี้น้องตังหลายว่า อันนั้นมันบ่ดีเน่อ บ่ดีกับตั๋วเอง สืบเกี่ยวลูกเกี่ยวหลานปุ้น ไปเยียะไปทำเน่อมันบ่ดี อันนี้เขาตึดอบายไว้ หนตางไปสู่ตี้บ่ดีบ่งามไว้หื้อกั๋น เผื่อวันหน้าวันต๋ามา ถ้าเขาเลิกได้ เขากลับหลังหัน ดีขึ้นมาก็ยังเป๋นประโยชน์กับตั๋ว กับประเทศชาติบ้านเมือง ได้คนดีไว้ในสังคม ได้คนดีไว้กับบ้านกับเมืองต่อไปนี่เป๋นต้น เพราะธรรมะกำสั่งสอนในทางศาสนาทุกศาสนา ปรารถนาตัดจะหื้อคนเป๋นคนดี ถ้วยตี้มันบ่สะอาด เฮามาใส่แก๋ง มันก็อาจจะเป๋นพิษเป๋นภัยกับต๊องกับไส้ ต้องล้าง ต้องเช็ด หื้อมันเรียบร้อยสะอาดสะอ้าน ผักไม้ไส้เครือตี้จะเอาใส่หม้อแก๋ง บ่ใจ้ว่านับได้หมวดหมัด ฉีกกากหวักเหวกเข้าใส่ บ่ใจ้ ต้องใซ้ อันใดมันบ่ดีกิ๋นก็เอาออกไว้ อันใดดีกิ๋นก็เอาใส่หม้อแก๋ง เป๋นจิ๊นเป๋นป๋าต้องล้างหื้อมันสะอาด อันนี้คือหมายความว่าเฮาแนะนำหื้อกั๋นดี บ่ใจ้ว่าตึดคุณงามความดีหื้อกั๋น เพราะสิ่งตี้เฮาทำไปนั้นมันบ่ดี เดือดร้อนกับป้อกับแม่ ด่าป้อ ด่าแม่ ด่าครูบาอาจ๋ารย์ ด่ารัฐบาลหมู่เนี้ย เฮากึ๊ดใจ๋เฮาพ่องว่าเฮาทำประโยชน์อะหยังหื้อแก่ประเทศชาติบ้านเมืองพ่อง เถิงวันนี้ รัฐบาลทำอะหยังพ่องหื้อกับประเทศชาติบ้านเมืองเถิงวันนี้ เฮากับรัฐบาลคนละเรื่องเลย บางคนนี่บ่กึ๊ดใจ๋เหียก่อน ด่าพระด่าผายไปเลย รัฐบาลมันมีกี่กระทรวง แต่ละกระทรวงนี่เป๋นกระทรวงตี้นักหนาปาป้าน กระทรวงวัฒนธรรม กระทรวงศาสนา กระทรวงวิทยาศาสตร์ กระทรวงอุตสาหกรรม กระทรวงกลาโหม มันมีนัก แต่ละคนก็มีต่างจิตต่างใจ๋กั๋น บางทีเฮาก็อู้ออกไปแล้วบ่สร้างสรรค์ ไปกด ไปเกิด ไปเกิ้งคุณงามความดีของเปิ้น ไปขัดไปแย้ง คนตี้ฟังแล้วฟังบ่ถูก ก็เลยเข้าใจ๋ต๋ามตี้เฮาว่าไปต๋ามนั้น เพราะฉะนั้นเฮาต้องสร้างสรรค์ หื้อบ้านหื้อจอง หื้อบ้านหื้อเมืองของเฮาเจริญ หื้อคนได้เข้าวัดเข้าวา หื้อคนได้เคารพนับถือกฎหมายบ้านกฎหมายเมือง เถิงวันนี้คนหันแก่ตั๋วมันนักล้ำไป จะเอาเหียคนเดียว ฟังใผซื้อหวยต้องก๋านรางวัลตี้นึ่งคนเดียวหมด จะเอาเข้าตั๋วเอง ถูกแล้วเป๋น 10 ล้าน 20 ล้านแล้ว งวดหน้ายังซื้อแถมอยู่ เฮาบ่กึ๊ดหาเมื่อเฮาบ่มี เมื่อเฮามีแล้วควรจะยั้งพ่อง หื้อคนอื่นผูกพ่อง ขังเข้าในอกในใจ๋ ในบ้านในจองของเฮาเหียหมด เฮาจะสังเกตง่ายๆ ตุ๊ลุงเกยสังเกต เตื้อมีก๋านมีงานอย่างแจกเครื่องรางของขลัง ของดีว่าอั้นเต๊อะ มีก๋านมีงานอย่างเปิ้นมาหาเฮา เฮาก็ต้อนฮับเปิ้น ตานผ้าป่ากา ตานกฐินกา ตานเตียนกา อย่างหมู่นี้มาเป๋นหมู่เป๋นหมู่ ก็เลยต้อนฮับหื้อของ เก็บมาผ่อว่า อันนี้ว่านี่ ของนี้ ยังว่าแถมอยู่ ทั้งๆ ตี้ตั๋วบ่ผ่อตั๋วเก่าว่าตั๋วดีกา บ่ดีกา บ่ได้ผ่อ ต้องก๋านของดีๆ จะคืนเงินใหม่ก็หาวันดีๆ อยู่ต่อไปแล้วจะได้ร่ำได้รวย โดยวิธีก๋านร่ำก๋านรวยของตั๋วเองนั้นได้มาวิธีใดบ่กึ๊ด จะได้ฟลุกอย่างเดียว อันนี้เป๋นนิสัยของปุถุชนเอาธรรมดา ในพุทธภาษิตบ่ได้บอกว่าอย่างอั้น อยู่บ่ดายจะร่ำจะรวย พุทธภาษิตบอกว่า วิริเยนะทุกขมัจเจติ คนล่วงทุกข์ไปได้เพราะความเพียร แล้วก็หื้อเยียะเวียกเยียะก๋าน เพราะความเพียรจะร่ำจะรวย เพราะเยียะเวียกเยียะก๋าน คนเฮาบ่าเดี่ยวจะเอาง่ายเกินไป เพราะฉะนั้นปี้ป้าน้าอา ลูกเต้าหลานเหลน วงศาคณาญาติตังหลาย ก๋านตี้จะรวยนี่มันผิดธรรมชาติ มันบ่นับมี ถ้าจะหื้อร่ำรวยมีเงินมีทอง ปฏิบัติต๋ามกำสอนพระพุทธเจ้าว่า วิริเยนะทุกขมัจเจติ คนล่วงทุกข์ไปได้เพราะความเพียร ทรัพย์สมบัติจะเกิดขึ้นก็เพราะก๋านฮิก๋านหา มีพุทธภาษิตรับรองไว้มากมายก่ายกอง โดยอาศัยเหตุนี้เฮาจะไปหวังหื้อมันร่ำมันรวยโดยผิดธรรมชาติ มันเป๋นไปบ่ได้ ถ้าเป๋นไปได้มันก็อยู่บ่เมิน ปี้น้องตังหลายจะหันว่ามันผิดธรรมชาติอย่างใด สมมุติว่าเฮาปลูกลำไยไว้ต้นนึ่ง เอาแก่นมันมาปลูก มาเพาะพันธุ์ หน่วยมันออกมาแล้วเอาไปปลูกต่อ หดน้ำใส่ปุ๋ยมัน ฮู้สึกว่าลำไยนั้นจะอยู่เมิน น้ำถุมาก็บ่ก้น ลมปั๊ดมาก็บ่ก้น เฮาใค่หื้อมันใหญ่ไวๆ ก็ไปกอบเอา ไปตอนกิ่งเอามา พอมันใหญ่มาสักหน้อย ลมมาตี๋ มันอยู่บ่ได้ ปูดหมด เพราะมันผิดธรรมชาติ ล้มละลายไปหมด อันใดตี้เฮาหวังรวย เพราะว่าถูกหวยกา ไปก๊าของเถื่อนกา อันนั้นก็อยู่บ่เมิน ลองสังเกตผ่อธรรมชาติเต๊อะ เพราะมันผิด บ่าเดี่ยวนี้ไปขุดเอาต้นไม้เป๋นต้นเป๋นต้นมาปลูก ใหญ่เว้ย มีฮ่มมีเงาเว้ย แต่ว่าฮากมันบ่ไปไก๋ พอมีลมมีแล้งออกมาก็โค่นลง เพราะว่าไปขุดเอาต้นใหญ่มาปลูกแถมตี้นึ่ง หื้อมันเวย หื้อมันตันใจ๋ มันผิดธรรมชาติ พระพุทธศาสนานี้เป๋นศาสนาตี้ธรรมชาติ มันขม เจื้อมันขมก็ขมตลอดไป เจื้อมันส้มก็ส้มตลอด เจื้อมันหวานก็หวาน เจื้อมันหืนก็หืน เจื้อมันเหม็น อย่างบ่าต๋าเสือเนี่ย บ่ว่าต้นใดเหม็นหมด พริกหวานเนี่ย มันผิดธรรมชาติ หวานมันก็บ่ใจ้หวานเหมือนน้ำผึ้งน้ำอ้อย มันธรรมดาเนี่ย ลองกิ๋นข้าวกิ๋นข้าวก็ยังเผ็ดอยู่ มันเป๋นธรรมชาติของพริกเสียแล้ว บ่าฮ่อยเนี่ย บ่าฮ่อยจีน บ่าฮ่อยหน่วยใหญ่ๆ เนี่ย ลองกิ๋นไปเต๊อะ มันตึงขมอยู่ มันแต่ขมน้อยเกินไป เพราะไปผสมพันธุ์มัน บ่อยู่ต๋ามหลักของธรรมชาติ คนเฮาขอหื้ออยู่อย่างธรรมชาติเนี่ย อย่าไปตึดคุณงามความดีของใผ ใผจะไปทำก๋านทำงาน ไปก๊าไปขาย ไปเยียะจาใดตี้ไหน ก็หื้อไปเป๋นต๋ามธรรมชาติ แต่ไปข่มเหงเต็งแป๊คน คนมันตึงมีวาสนาน้อยอยู่หั้นแล้ว เป๋นลูกจ้างลูกแจ้งเฮา มันสมองตึงบ่ดีอยู่หั้นแล้ว ถ้ามันสมองดีอย่างเฮากู้คนกู้คน มันก็ร่ำก็รวยกั๋นไปจ๊าดนักแล้ว มั่งมีสีสุขกั๋นไปธรรมชาติแล้ว มันจะย่อมมีพ่อง มีพืชพ่อง วัชพืชพ่อง พืชนี่ก็คือต้นไม้ยืนต้นกา วัชพืชนี่ก็หมู่ มีหญ้า มีโป่งหมู่นี้ มันเอื้อเฟื้อแผ่เผื่อแผ่ซึ่งกั๋นและกั๋น หมู่หญ้าถ้ามันต๋ายไปแห้งไป มันก็เป๋นปุ๋ยของไม้ใหญ่ อุปมาฉันใดก็ฉันนั้น หลักของพระพุทธศาสนานี้ ขอหื้อคนเฮาหมั่นฮิหมั่นหา หมั่นก๊าหมั่นขาย หมั่นเยียะไฮ่ใส่สวน ตางใผตางมัน ซื้อของเปิ้นมาขายก็หันใจ๋คนปลูกพ่อง บางทีคนก๊าขายนี่มีมันสมอง ได้นักกว่าคนทำก่อน สมมุติว่าไปซื้อกะหล่ำเปิ้นมากิโล 3 บาท เอาไปขายเป๋น 10 บาท ลูกจากสวนเอามากาดได้ก๋ำไรเป๋นสองตบปู้น มันใค่เกินไปหน้อย แล้วก็อ้างไปเลย อ้างว่าเศรษฐกิจตกต่ำ อ้างว่าน้ำมันแปง บางทีบ่มีความจ๋ำเป๋นหยังสักหน้อยตี้จะไปอ้าง ก็เพราะว่าหลวกใส่ตั๋วนักล้ำไป อ้างน้ำมันแปง อ้างเศรษฐกิจตกต่ำ ปี้เหยน้องเหย ผ่อไปไก๋ๆ เน่อ ถนนแป๋งติ๊กๆ ตัดถนนหนตางไปกู้ตี้กู้ตาง บ่ว่าเส้นใดสายใด บ่ว่าเมื่อค่ำเมื่อคืนเมื่อวัน รถเต็มถนน รถเครื่องกา รถยนต์กา เต็มถนน หลีกเลี่ยงแป๋งใดก็ไปบ่ได้ จะไปว่าเศรษฐกิจตกต่ำจาใด ใผทำหื้อเศรษฐกิจตกต่ำ เฮาจั้งว่าไปเลย ไปตางใดก็มีก้ารถก้าลา มีก๋านมีงานหยังก็มีก้ารถก้าลา บัดเดี่ยวนี้มีงานปอยงานลามอะหยังก็ต้องหาตี้จอดรถก่อน ถ้าบ่มีตี้จอดรถนี่จักยาก มีศพมีซากก็ต้องเอาไปวัดไปวาปู้นก่อน เพราะวัดกับโฮงเฮียนใก้กั๋น เอารถไปไว้โฮงเฮียนปู้น แต่ก่อนเปิ้นบ่เดือดร้อนเจื้อบ่าเดี่ยว เปิ้นเศรษฐกิจเปิ้นดีของเปิ้น แล้วก็บ่กิ๋นง่ายจ่ายโอยอย่างเฮา อย่างเปิ้น เฮานี่เอาสะปะสะปืน มีคนมาอู้หื้อตุ๊ลุงฟังว่าฝรั่งเนี่ยกั๋วคนไทยกิ๋นนักล้ำไป แก๋งเป๋นสองถ้วยสามถ้วย มีปอยมีลามลองสังเกต ในวัดในวา จ๋นปอล้นโต๊ะ เอาซุกเข้าปื๊นโต๊ะก็มี มันนักล้ำไป ฝรั่งเปิ้นกิ๋นอย่างสองอย่างเนี่ย กิ๋นอันตี้มีสาระมีประโยชน์ นะ เปิ้นเถิงกั๋วคนไทย บ้านเมืองเปิ้นเจริญ เศรษฐกิจเปิ้นดี ก็เพราะว่าเปิ้นบ่สะโละสะละอย่างเฮา แก๋งอ่อมก็มี จิ๊นลาบก็มี น้ำพริกกำปิ น้ำพริกอ่อง น้ำพริกป๋า เต็มโต๊ะเต็มตั่ง เนี่ย เฮาไปเดือดว่าเศรษฐกิจบ่ดี เพราะคนไทยของเฮามันกิ๋นนักล้ำไป เติงวันเติงวันนี่มันจะมีสัก 50 เปอร์เซ็นต์ อันนี้ตี้คนนึ่งข้าวตี้หุงข้าวกิ๋นคนเดียว ส่วนมากนั้นจะนึ่งขาย หุงขาย เยียะกิ๋นขาย ส่วนมากนะ คนเฮาบ่ค่อยมีหม้อนึ่งไหข้าวแล้ว บ่เยียะหยังแล้ว อาศัยเงินอาศัยทองเป๋นผ้าหมอกผ้าหมาน อันเนี้ยป้อออกแม่ออกไป จะไปนับได้นับว่าหื้อเปิ้น ไปตางใดก็มีก้าวิทยุ มีก้าโทรทัศน์ โทรศัพท์ ละอ่อนตั๋วเต้าหยังฮู้ก็มีโทรศัพท์มือถือขึ้นล่องขึ้นล่อง มันเป๋นต้าใผ เฮาจะไปโยนหื้อรัฐบาลนั้นยังบ่ถูกต้องเตื้อ แป๋งถนนตางไว้หื้อเตียว ป๊อบก็มีตี้เตียว ตางใดก็เป๋นรถเป๋นราง อย่าไปตกไปเสี้ยง จอดขายต๋ามฮิมถนนหนตางรถมือสอง เหมือนเปิ้นขายผักขายไม้ เฮาไปซื้อผักกาดกับไปซื้อรถเครื่องเก่ากับรถยนต์เก่านี่ ซื้อผักกาดนี่ยังยากเหลือซื้อรถเก่า ขายต๋ามข้างบ้านข้างจองหมู่นี้เป๋นต้น อันเนี้ยนำมาเสนอหื้อปี้น้องตังหลาย ตางใผตางมัน วันนี้ได้นำมาเรื่องสุดกระแส นำเรื่องตึ๊ดกระแสมาเล่าหื้อปี้น้องตังหลายฟังเหียก่อน แล้วก็แผ่ตวนลอนผนมเอาไว้วันหลัง บ่าเดี่ยวนี้มัน6 โมงเกิ่งป๋ายจั๊นนักละ ใผยังบ่ลุก ลุกเหียเน่อ ลุกเน่อ ฮัลโหล เออ โอ้ จ๋ำได้ก่ะ จ๋ำได้ก่ะ อ๋อ ปกติส่งน้ำตาลแล้วเน่อ อยู่เจียงฮายน่ะ เออ อยู่เจียงฮาย เออ มาแล้วเจ้า มาแต่วันนั้นเลย โอ้ อยู่กับลูกกับหลานแหละ เออ เออ เจ้านายเปลี่ยนมาจากนี้ ใจ๋ดี เหมือนเอ๊ะ เหมือนใจ๋สบายใจ๋อยู่ขึ้นอะไรหาคะ เออ เออ อะไรหาตุ๊ลุง เออ อะไรหาเสียง หาเสียง มันม่วนเนาะ โอ้ เปิ้นบ่ถ่ายทอด มันไก๋เนาะ เออ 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 จักเขา มันม่วนใจ๋ เออ โอ้ ดีใจ๋เน่อแม่ออก ดีใจ๋กับแม่ออก โอ้ เปิ้นฟังฮู้เรื่องก่อ เออ คนเมืองเนาะ เออ โอ้ บ่ บ้านหยังหา โอ้ ปะกอดำ ปะกอหยังหมู่เนี่ยเนาะ เออ ต๋อนนั้นแต่ก่อนตุ๊ลุงก็ไปเตศน์โลก เออ หั้น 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 อย่าว่านะ ฮะ เออ เออ อะหยัง อะหยังอะ ตี้ขออะ อะหยังนะ มันหลายเรื่องนะ เกษา ฮะ เกษาน่ะ อ๋อ ใส่กรอบละ อ๋อ อ๋อ เกษาตุ๊ลุงอะ โอ้ เออ อ๋อ เออ เออ ไปแจกลูกแจกหลาน เออ แต่ รีบแต่เน่อ เออ เจ้า พุทธาภิเษกเรียบร้อยละ เออ โอ้ บุญฮักษาเน่อแม่เน่อ เจ้า เอาไปอยู่เจียงฮายก็ยังกึ๊ดเติงหาตุ๊ลุงอยู่ ลุกเน่อ ป๋ายแล้ว เออ ตุ๊ลุงสั่งสอนเรื่องทำบุญทำตานเจ้าเนาะ เออ เออ อันนั้นไปถามว่า ถ้าเฮาไปเข้าพรรษาหำวัด ถ้าไปออกหำวัด มันจะเป๋นหยังก่อเจ้า อ๋อ ถ้าเป๋นคนบ้านนี่บ่เป๋นหยังเน่อ เอาเขาอะ เออ มันคือบ้านมีสองวัดนะเจ้าเนาะ เออ แล้วก็ว่าจะไปเข้าพรรษาหำวัดนึ่ง เออ เออ แล้วมันดูก็จะได้ไปออกวัดปุ้นละกา เออ น่ะ ตี้ตุ๊ลุงว่าน่ะ เขานักล้ำไป เจ้า เออ เป๋นหยังก่อเจ้า โอ้ บ่เป๋นหยัง เรือล่มในหนอง ทองจะไปไหน เออ เจ้า วัด นะ เออ เจ้า ใค่ตุ๊ลุงมันสอน มันแบบบุญคุณของป้อของแม่เจ้า เออ เปิด ลูกจะไปโรงเรียนก็เปิดให้แกฟังเลยเจ้า เออ เออ เนาะ แบบว่าใค่ปลูกฝัง เออ จิตใจ๋ละอ่อนนะ เออ เจ้า ตุ๊ลุงอู้เรื่องบุญคุณป้อแม่ เออ สั่งสอนอบรมเลี้ยงดูมันนะเจ้านะ เออ เจ้า บ่เมิน บ่เมินก็จะออกละ อ้าว ขอ เออ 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 มันอย่างอื่นเป๋นนักแล้วนะเจ้าเนาะ ออกตึงวันน่ะ เออ มันไม่รัก เออ ตั้งแต่เลี้ยงดูมาอย่างเนี้ย เออ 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 เจ้า บุญฮักษาเน่อ ดีใจ๋ บ่เป๋นหยังเน่อ จะสอนอยู่ จะอยู่ตวยกั๋นตึงวันตึงวัน ฟั่งใจ๋ฮ้อนเต๊อะ จะไปเอาใจ๋ตั๋วว่าคนเดียวมันบ่ได้ ฮัลโหล เออ นมัสการครับ เออ เจริญพร ครับ ผมใค่ถามตุ๊ป้อหน่อยครับผม อ้อ อะไร ว่าวันนี้ผมจะย้ายตี้นอนนะครับ วันนี้เป๋นวันเสาร์ ครับผม อ๋อ ได้ก่ะ มีวันศุกร์วันเดียวอะเน่อ เปิ้นบ่หื้อย้ายตี้นอนน่ะ ครับผม วันศุกร์วันเดียวน่ะ เกิดวันหยัง ผมเกิดวันศุกร์ครับ เกิดวันศุกร์ เออ เดี๋ยวก่อนเน่อ เกิดวันศุกร์ 6 1 2 3 4 7 5 7 ได้ ได้ดีก่ะ ย้ายเต๊อะ ครับผม เออ ครับ 1 6 หก หนึ่ง สอง สาม สี่ เจ็ด ห้า แปด วันปุธเมื่อคืนเนี่ย จะไปเยียะหยังเน่อ วันปุธนี่มันเป๋นวันกาลี หมู่นั้นดีหมดอะ แล้วก็วันศุกร์ ขอบอกหื้อกู้คนกู้คนเน่อ มันเถิงนอนบ่หลับ ลองสังเกตว่าเถอะ ย้ายตี้นอนเมื่อคืน เมื่อย้ายตี้นอนน่ะ มันนอนบ่หลับ เปิ้นบ่ล่ำย้าย วันศุกร์นี้ ถ้าวันใดเป๋นกาลกิณีก็เปิ้นก็บ่เยียะ บ่ทำ เออ ตุ๊ลุงดีใจ๋เน่อ ตี้ป้อออกแม่ออกได้ฮับน้ำธรรมกำสอนในตางพระศาสนา จากตุ๊ลุงนำเสนอ หื้อปี้น้องตังหลายได้ฟังไขว่บ้านไขว่เมือง ฮัลโหล เจ้า ไหว้สาเจ้า ตุ๊ลุง เจริญพร โยมพิสมัย เจ้า เออ ฮัลโหล เสียงชัดแจ๋วดีก่อ เออ เสียงชัดเจนดี เออ ฟังแต่ 90.75 บ่ได้ฟัง 96 เออ เสียงตุ๊ปูนเหมือนหวานเต้าของเขา ตุ๊ลุง ฮะ เสียงตุ๊ปูนเหมือนหวานเต้าของเขา เออ มันโทรศัพท์ไปหา เจ้า มันบ่ออกสดๆ ของเฮานี่สดเลย เจ้า นั่งเจ็บแอวงับๆ บ่าเดี่ยวนี้ มีหยังพ่องวันนี้ เมตตาปัญญา เออ เขาเจ้า เออ สุขในดินกิ๋นได้ สุขในไม้กิ๋นลำ อะหยังอ้อ เออ สุขในดินกิ๋นได้ ในไม้ กิ๋นลำ อะหยัง เออ เจ้า ถามมาอ่อนเนาะ น้องปั๊บน้องออนตื่นหรือยัง หนูเนาะ เออ ตื่นแล้ว ละอ่อนเขาเก่ง เจ้า เข้าไปหา เออ สมัย เออ สุขในดินกิ๋นได้ สุขในไม้กิ๋นลำ อะหยังอ้อ โอ้ ใผตอบได้ตอบมาลูกเน่อ น้องป๊อป น้องอาร์ม น้องมิ้น น้องพิมพ์ น้อง ฮัลโหล ฮัลโหล เอ้า เออ ปะแก้เจ้า ปะแก้เจ้า นั่นตอนกลางวันก่อน ข้าเจ้าก็โดนหลอกลวงเรื่องน้ำผึ้งปลอมนะเจ้า แต่ว่าได้ยินตุ๊ลุงอู้ว่าโดนน้ำผึ้งปลอม โอ้ เป๋นว่าตุ๊ลุงก็โดนละ เออ โดนหมด ไขว่บ้านไขว่เมืองเหรอ เจ้า เออ อันว่าเอามาสี่ขวด โอ้ มาขายหื้ออัน จะขวด 120 เออ เจ้า เออ สี่ขวดนี่อัน 240 เอา ถ้าว่าอัน 480 เอา เอาขึ้นหื้อ เออ เป๋นว่าของปลอมไปเห อ๋อ แม่น ของปลอมไปเห เออ เออ นั้นเต๊อะ จะมันเต๊อะเนาะ เออ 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 ทอดผ้าป่าไปเหเนาะ เออ อย่างอี้เนี่ย เออ อย่างอี้ นั่นน่ะ เขาลุกวังไฮมาอีกว่ะ คน วังไฮอีกว่ะ ฮะ เขาลุกบ้านวังไฮมาอีกว่ะ โอ้ วังไฮตะปูนเนี่ย เจ้า เออ เออ เป๋นว่ามาหลอกลวงกั๋น เออ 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 เป๋นว่าน้ำผึ้งอะหยังน่ะ น้ำอ้อยอะหยังน่ะ โอ้ ภาษาบ่กิ๋นมันบ่เหมือนน้ำผึ้งเลย เออ เหมือนกับตุ่มๆ แว่นนะ เจ้า มันบ่หอมเหมือนน้ำผึ้ง เจ้า เออ ตายปัญหาตุ๊ลุงหน่อยนะ เออ เอาก่ะ ใหญ่เต้าขา หมุนมาหมุนมา มีต๋ารอบโต๋อย่างอ้อ ได้คนอื่นก็ได้ เออ เนาะ เจ้า ใหญ่เต้าขา หมุนไปหมุนมา หมุนมาหมุนมา มีต๋ารอบโต๋ ต๋ารอบโต๋ เจ้า เออ หื้อคนอื่นตายเนาะ ใผก็ได้ เออ ใผ ใผ เออ ลุงตอบ ตอบไปแล้ว เออ หมุนไปหมุนมา มีต๋ารอบโต๋นี่ เดี๋ยวบ่มี มีสมัยแต่ก่อนนะตุ๊ โอ้ โต๋เต้าขา เจ้า เออ มันก็จะเป๋นไส้หา ไส้อะหยัง ไส้บั้งไส้หยังเนี่ย มันต๋ามันรอบโต๋น่ะ โต๋มันใหญ่เต้าขาเนี่ย ไส้หัวหมูก้า ไส้บั้งนี่ก้า มันเป๋นต๋าเป๋นตกเป๋นเส้งอะ อ๋อ มันใหญ่อะ มันใหญ่เจ้า มันใหญ่ เจ้า มันถูก ถูกเจ้า อ๋อ มันอันสมัยแต่ก่อนก็อู้ว่าบักกั๊บสิวะ บักกั๊บ บักกั๊บใส่ละแม่นก็เจ้า เออ แม่น อันนั้นก็แม่นอยู่ ไส้ก็แม่นอยู่ อ๋อ เออ ไส้ก็แม่นกะ ต๋ามันแหวกโต เออ บักกั๊บมันเป๋นต๋า เป๋นต๋า เออ บักกั๊บ เออ ถามเดี๋ยวได้ไผมันได้ละ เจ้า เออ มันบ่มี มันบ่มี เออ บักกั๊บ เปิ้นหยังน่ะ เออ เปิ้นมีบักกั๊บหมุน หมุน เออ หมุนน่ะ เออ ไส้เปิ้นบ่หมุนเจ้า เออ ไส้มันหมุน เออ เนาะ ไส้ เออ โอ้ มันก็หมุนอยู่นะ เจ้า บักกั๊บ เออ ตี้เปิ้นเอาหมุน หมุน เออ หมุน เออ เออ ไส้น่ะกะ เออ ไหว้สาตุ๊ลุง เออ อีกนะเจ้า เออ ป้อมหื้อตุ๊ลุงถูกสักกำสองกำลูก ไตมันก็ตาว ตั๋วตาแวดโต ฮัลโหล สวัสดีเจ้า โอ้ น้องหยังฮะ น้องบิวเจ้า น้องหยังก็ น้องบิว อ๋อ น้องบิว เจ้า ตอบปัญหาพี่สมัยเนาะ ตอบปัญหา พี่สมัย สมัย เออ ข้าวหลามเจ้า เออ ข้าวหลามกับหยัง ข้าวหลามกับข้าวมิ่ง สุกในดินกิ๋นได้อะ ข้าวมิ่ง ข้าวมิ่น เจ้า กับข้าวหลาม เจ้า เอาอย่างอื่นบ่ได้กา สุกในดินน่ะ เอาอะหยังก็ได้ลูก เอามันแก้วก็ได้ลูก สุกในดิน ใผจะโทรกั๋นเนาะ เจ้า น้องบิว สวัสดีเจ้า กิ๋นข้าวงายละ กิ๋นแล้ว เอ้ย ยังไหม โอ้ น่าจะ วันนี้วันเสาร์เนาะ เจ้า เออ โฮงเฮียนปิด ไปวัดเน่อ วันพูกวันฮือนะ เจ้า ไปใส่บาตรตวยแม่อุ๊ย โชคดีเน่อน้องเน่อ สวัสดี เจ้า อยู่ดีมีสุขเน่อลูกเน่อ ปันใหญ่ปันสูง หกกำ สุกในดินกิ๋นได้ สุกข้าวมิ่น สุกในไม้กิ๋นลำ สุกข้าวหลาม โอ้ สบายอกสบายใจ๋ ปากั๋นตื่นกั๋นประตกประเสี้ยง บ่าเดี่ยวนี้ตี้โฮงเฮียนกาดฮาวเปิ้นฮับเอาไปแล้วเน่อ ตึงระนาด ตึงซึง ตึงสะล้อ โอ้ เปิ้นมากั๋น ตึงกรรมก๋าน ตึงครูบาอาจ๋ารย์ ป้อหลวงก็มา ผอ.ก็มา เปิ้นดีอกดีใจ๋ตวยเน่อ ฮัลโหล ฮัลโหล โอ้ เจริญพร เจ้า ไหว้สาเจ้าตุ๊ลุง เออ เจ้า เออ อ๋อ เจ้าจะถามว่า ถามหยัง เวลาเฮาไปเข้าถ้ำพระเจ้าเนี่ย เออ แล้วก็เจ้าเอาไปสวดโดยตึงเจ๊าตึงเย็นเนี่ย เออ แล้วมันดีกว่า โอ้ ดีก่ะ สวดมนต์นี่มันบ่ใจ้กำแจ้งกำด่าลูกแม่เอ๋ย อ้าว เออ ไปเต๊อะ ไปสวดตวยตุ๊เจ้าหั้นเต๊อะ แล้วก็มันมีคนว่านะ ลูกหลานว่า เฮ้ย มันมีอะหยังสักอย่างว่าไปสวดกับเปิ้น มัน โอ้ ซ้ำฮ้ายก่ะ ซ้ำฮ้ายก่ะ ยิ่งบ่มีหยังแล้วบ่สวดซ้ำฮ้ายก่ะ ไปสวดกับเปิ้นเต๊อะ เข้ากรรมไปเหี่ยวไปจ้า โอ้ เป๋นกรรมดีร้อนๆ ก็เดี๋ยวจะถามแถมกำว่า เออ ว่าบ้านเฮามีก๋านมีงานเนี่ย แต่ตุ๊เจ้าวัดเฮามีเป๋นห้าเป๋นหก แล้วเปิ้นบ่นิมนต์ เปิ้นไปนิมนต์วัดอื่นมาเถาะอะหยังฮะ โอ้ มันต้องมีหั้นอย่าง เฮาบ่อู้กั๋นนะ ต้องมีอย่างมีดนะก่ะ สี่ห้าเกี่ยน เฮาบ่ใจ๊ ใจ๊เกี่ยนเดียวอะ เออ เกลือบ้านเฮาก็มี พริกก็มี บ่เอา ไปซื้อมาแถม อันนั้นฮู้คนเดียวเต๊อะเน่อ เจ้า ฮู้คนเดียว แล้วไปคิดว่า ถ้าสมมุติว่าบ้านหลังนั้นมันต๋ายไป แล้วไปนิมนต์ แล้วเจ้าว่า สิเจ้าว่า จะฮับใผดีก็ผิดกว่าเนี่ย โอ้ ตุ๊เจ้าก็จะว่าไปว่ามานี่ก็บ่มีเมตต๋าเน่อ ไปเต๊อะ มันต๋ายก็ไปเต๊อะ มันบ่ต๋าย โอ้ ตุ๊ลุงซ้ำชอบนะคนอย่างนี้นะ อ้าว มีครัวหยัง ไปตานวัดนึ่ง แล้วก็ไปยืมครัววัดเฮานี่นะ อ้าว เอาตึงขนหื้อเตื้อๆ เออ มีเมตต๋าธรรมกับเปิ้นเนี่ย เปิ้นเข้าใจ๋ผิด อ้าว เออ มันชอบ เจ้า แก๋งตึงขันโตกอะ มันชอบถ้วยใดมันก็กิ๋นถ้วยนั้น ต๋ามใจ๋มันเต๊อะ อ้าว เออ บ่ถ้าว่าหยังกั๋น แล้วก็ เวลาไปวัดเนี่ย นุ่งขาวห่มขาว พ่องก็ว่า เออ ก็เลยเป่าอย่างอั้นอย่างอี้ทุกอย่างนี่ว่า โอ้ ไปฟังกำเขานะ จะไปมีเขานักนะ เจ้า มีเขาสองอันปอละ เจ้า หมู่นั้นมัน เขาน่ะเป๋นคนบ่ดี เจ้า เขาน่ะซาลาเปา เจ้า เออ ใน เออ ในก็ดำ นอกก็ดำ เจ้า ซาลาเปาในในหวานโน่ เจ้า โอ้ ไส้หวานเนี่ย เจ้า ละอ่อนชอบมันจะต๋าย เจ้า โอ้ บ่ถ้ากลัวเขาว่าเน่อ เจ้า โอ้ ตุ๊ลุงได้ยินนักต่อนักละ เจ้า คนใดก็บ่ใค่เยียะอย่างอั้น กั๋วเปิ้นว่า เฮ้ย จะไปกั๋วใผนะ เจ้า โอ้ เนาะ เขาบ่ใจ้เลี้ยงเฮา แม่เฮาลูกเลี้ยงเฮาอะ เจ้า เออ ป้อเฮาลูกเลี้ยงเฮา บ่ใจ้เขาลูก เจ้า ไปกั๋วเขานะ ขอนะ ทำความดีเต๊อะ เจ้า เออ มันบ่เดือดร้อนเขา ทุกวันนี้ก็ทำความดีทุกอย่าง เออ ฟังธรรมฟังของท่านพระครูนี่เนาะ จะได้คนดีไว้กับบ้านกับเมือง เจ้า บ่ฮ้ายบ่ขาดหยัง เจ้า เออ ฟังศีลฟังธรรมเนาะ เจ้า เออ นี่เจ้าโทรมาจากกอไผ่เน่อเจ้า กอไผ่เป๋นแม่ริมนี่นะ เจ้า เออ จ๋ำเสียงได้พ่อง แล้วกึ๊ดหาบ้านบ่ออก เออ กึ๊ดหาบ้านบ่ออก โอ้ เจ้ากอไผ่เปิ้นออกวิทยุเน่อเดียวนะ เจ้า เออ ตะวาก็มาออก วันซืนก็ เจ้า มาออกตี้วัดเนี่ย เจ้า เออ ตึงตุ๊หลวง ตึงตุ๊น้อย เจ้า ปริญญาตรี ปริญญาโทกั๋น กอไผ่นี่ปุงเดียวนะ เจ้า ได้ตุ๊เจ้าดี เจ้า เออ ก็เป๋น ฮะ ตุ๊เจ้าดี เฮาก็สบายใจ๋เนาะ เออ เข้าสบายใจ๋ก่ะ สบายใจ๋ ภูมิใจ๋ มันเป๋นงัวนำลูกเนาะ เจ้า งัวนำ เจ้า งัวนำนี่เปิ้นใส่กั๋น ใส่กับผางลางนั่นหรอ เจ้า บ่เอาครัวใส่มันบ่หนัก ลุ่มตุ้ม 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 เจ้า ฟัง ฮัลโหล เออ เจริญพร เดี๋ยวนี้ตอบถูกละ ฮะ ตอบถูกแล้วเจ้า เออ ตึง นี่ได้ยินเสียงเหมือนป้าคำน้อยอะ ป้าไพอะ เออ แม่นแล้วเหรอ ป้าคำน้อย ป้าไพอะ เฮ้ย ตอบก็ไปลูกค้าเถอะ แม่เสียงป้าคำน้อยเนี่ย เออ อ้อ เปิ้นเก่ง บัดสงสัยหยังถามหมดอะ บ่ว่านักบ่ว่าน้อยถามเยียะดีนะ ใค่หื้อ ใค่งามหื้อฮู้ ใค่ฮู้หื้อถาม ใค่งามหื้อแต่ง มันคนไทยมาตุ๊ลุงบ่เดียวนะ ฟังธรรมะกั๋นนัก นักแล้ว ถ้าฟังแล้วเอาไปปฏิบัติตั๋วนี่ก็น่าจะดีเนาะ มัน ไปปฏิบัติตั๋ว อัธยาศัยคนมันบ่เหมือนกั๋น พระพุทธเจ้าว่าคนเฮาเหมือนดอกบัวสี่เหล่า ตี้น้องเกยได้ยินนั่นกะ แม่นละ เออ อย่างน้องตี้ อย่างน้องเข้ารายการโทรศัพท์ด็อกเตอร์เมื่อคืนวันนั้น ตึงท่าสีชมพูเนี่ย แบบตี้มีคนด่าเนี่ย โอ้โห มัน แล้วก็ว่ามันบ่น่าเลย แล้วคนฟังธรรมะนิสัยขนาดนี้ มันบ่น่าเลย น่าจะเป๋นคนเยือกเย็นมากกว่านี้ แสดงว่าเปิ้นฟังแล้ว เปิ้นบ่ได้เอาไปปฏิบัติตั๋วเลย ขนาดฟังธรรมะแล้วยังมีจิตใจ๋ฮ้อนขนาดนี้อยู่ ฟังแล้วบ่ได้เอาไปสอนใจ๋เลย แล้วจะเอาอากาศแถมตั๋วนะ ฟังแล้วมันหอมหวานเลย แล้วทุกคนตี้โทรเข้ามาเนี่ย มันจะเอ็นดูหมดเลยนะ มันพอเปิ้นได้ยินแล้วเปิ้นเอ็นดูเลยเหรอ เออ ระบายออกคนเดียวนั่น ระบายมันจ๋นสุดแค้น ตุ๊ลุงบ่ห่วง บ่แค้นเนาะ แต่ว่า บ่ ทุกคนตี้เปิ้นโทรมาหาน้องก็จะดูเหมือนตี้วันเย็นน่ะ ตี้วันเย็นตี้อยู่บ้านศาลาเนาะ มันไม่ดี มันตกใจ๋หมดเลยว่ะ ตกใจ๋หมดแล้ว บ่ฮู้จะเยียะใด แม่จันทร์พลอยอยู่ดอยสะเก็ด มันโทรเข้ามาเหมือนกั๋น เปิ้นว่ามันก็สั่นหมดนะ ก็ได้ยินนะ เออ มันแล้วไปเต๊อะเนาะ น้องๆ เนาะ เออ มันแล้วไปเต๊อะ เออ มันแล้วไปเต๊อะ แล้วก็ตุ๊ลุงบ่ห่วงสังฆกรรมตวย เออ ดีละ ฮัลโหล ฮัลโหล สวัสดีครับ โอ้ เจริญพร เออ อู้สงสารงานอยากให้ความจริง อายุ 50 40 50 นี่ก็ไปนอนก็ให้กฐินอยู่เหมือนกันนะครับ โอ้ ไปเต๊อะ ไปเต๊อะ ฝึกหัดลูกตั๋วเก่า อย่างเช่น ลูก 70 80 เดี๋ยวนี้ ไปนอนนี่เป็นทุกข์เป็นยากมัน เออ น่าจะ ขึ้นแล้ว มันก็รับไม่ถูก หรือปานนี้จะไปผันเลิศผันลาภ โอ้ น่าจะ แล้วถ้าว่าคนเฒ่าเอามาอยู่วัดเนี่ย เขาก็รำลึกนึกถึงไปทางวัดนู่น เขาก็ถามคนเอานอนวัดนี่ก็สบายอยู่นะเนาะ เออ ก็เอามาคิดว่ามันไปได้ง่าย เออ แต่อู้ถึงคนหนุ่มนี่มันไปได้ง่ายเนาะ เอาว่าถ้าว่าคนตี้มีใจ๋บุญใจ๋กุศลนี่นะเนาะ เออ มันจะเป๋นต้องแก่เนาะ ตุ๊ลุงเนาะ โอ้ บ่แก่ มันไม้อ่อนเนี่ยดัดง่าย ไม้แก่นี่ก็เดี๋ยวหักอะ เออ พระละ ก็ถึงว่า เออ ก็นะ เออ คนเฒ่า มันบ่เกี่ยวกั๋นกับเฒ่ากับแก่นะ คนปฏิบัติธรรมนี่นะ แป๋งวัดแป๋งวาเสี้ยงเป๋น 10 ล้าน 20 ล้านได้ยิน โอ้ บ่เอาไปใจ๊ เอาแป๋งไว้หยังเนาะ ครับผม เลี้ยงตุ๊เจ้าไว้กิ๋นข้าวกะตาตึงวัน หื้อเปิ้นได้เยียะก๋านพ่อง โอ้ บ่าเฒ่าว่าหื้อกั๋นนะ เข้าวัดเข้าวาเมื่อหนุ่มเมื่อกำ เอาเหีย ปี๋เนี้ยเนาะ วาสาเนี้ยเนาะ ครับ บ่มีเวลา เออ บ่มีเวลาแล้ว เพราะว่า เออ มันไปเวลาไหนก็ได้ เออ แล้วก็ถ้าจะมีปัญหาเรื่องอื่นตอบผมหน่อย เออ ว่าไง ไม่วางนะ ว่าจะใด เมื่อมันหนุ่มกิ๋น เอากิ๋นกับข้าว พอมันเฒ่ามาเอานอนจับ อันนี้ก็จะขอบังอาจ ถามตุ๊ลุงนั่นแหละ เมื่อหนุ่มกิ๋นกับข้าว ครับ เมื่อเฒ่า เอานอนจับ เอานอนตัก เอานอนเตยนะนะ อันอะ เมื่อมันเฒ่าแล้วเฮาก็เอามานอนเตยอะ เอามานอนเตย ครับ เมื่อหนุ่มเอากิ๋นกับข้าว เออ เมื่อเฒ่าเอามานอนเตย ครับผม ถาม ตุ๊ลุงนี่แหละบังอาจครับ เอาเนาะ ครับ หนุ่มกิ๋นกับข้าวนี่หน่อนะ เออ อันหนุ่มกิ๋นกับข้าวนี่ มันเป๋นหน่อนะ แก๋งหน่อใส่น้ำปูอะ ฮัลโหล เจ้า ตุ๊ลุงเจ้า เออ เจริญพร เออ เจ้า อันข้อยรถตี้ว่าอันเจ้าตุ๊ลุง อันนี้ก็คำว่า หยังก็ คำใส่บาตรอะเนาะ เออ อะหัง ทุขิโต โหมิ เนี่ยเจ้า เออ อะหยังก็เจ้า อะหัง อะหัง สุขิโต โหมิ อะหัง สุขิโต สุขิโต โหมิ มิ ว่าสามกำเจ็ดกำเน่อ ว่ากี่กำก็เจ้า สามเตื้อก็ได้ เจ็ดเตื้อก็ได้ อะหัง สุขิโต โหมิ เปิ้นบ่หื้อแป๋ อะหัง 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 สุขิโต สุขิโต โหมิ โหมิ เจ้า อะหัง วันทามิ สัมภะวัตถุตานัง เนี่ยแหละ เจ้า เออ อะหังนะ จะเกิดใหม่เจ้า จะเกิดใหม่เนาะ เจ้า เจริญพรเน่อ เจ้า ไหว้สาเจ้า เออ ขอบอก ขอขอบคุณกับแม่แสงบุญ แม่แสงบุญกับแม่ฟองคำเน่อ บ้านโป่งฟาน เอาสตางค์มาถวายซื้อสะเลาะ ฮัลโหล เจริญพร น้องป๊อป น้องป๊อป เมื่อหนุ่มกิ๋นกับข้าวอะหยังอ้อ อันนี้ หนู มันบ่ได้ เออ จะมาตายคำถามเจ้า อ๋อ มาถามตุ๊อุ๊ย เจ้า น้องป๊อปถาม ว่าเจื้อใด ถามว่าสัตว์อะไรเอ่ยน่าสงสารที่สุด สัตว์อะไรเอ่ย สัตว์อะไรเอ่ย ฮะ สัตว์อะไรเอ่ยน่าสงสารที่สุด ปาก ปากไหมกะ ปอสระอา กอไก่กะ เจ้า เออ น่าสงสารที่สุด เจ้า เออ ปากอะหยังน่าสงสาร เออ ปากก๋ากะ บ่ใจ้เจ้า ปาก ปากอะหยังฮะ ปากป๋า บ่ใจ้ เอาจ่องเบ็ด ตี้ดูมันน่ะ เอาไปกาบเหยื่อ เออ ปากน่าสงสาร ปากหยังฮะ น้องป๊อปฮะ ถามเวยลำไปนี่ ปากอะหยัง เน่า เอ้า มันปันแล้วเนี่ย เฉลยนี่บ่เจ้า เจ้า เน่าละ เฉลย ปากกัดตีนถีบเจ้า โอ้ อันว่า เออ น่าสงสารเนาะ เขาเลยถามอย่างอี้เว้ย วันนี้ก๊านละอ่อน วันนั้นเสียเปรียบคนขายน้ำผึ้ง วันนี้เสียเปรียบละอ่อน แต่ว่าเดือนกรกฎานี่ดวงบ่ค่อยดีเว้ย เออ ปากกัดตีนถีบ เส้นถามอย่างอี้ มันบ่เข้าแหนบเข้าอองสักอย่าง ขอขอบคุณกับแม่แสงบุญ ถมมา กับแม่ฟองคำ วงศา บ้านใหม่โป่งฟาน สันก๋ำแปง เอาสตางค์ฝากท่านอาจ๋ารย์พนมไพรมาถวายตุ๊ลุงว่าขอร่วมทำบุญซื้อสะล้อ สตางค์ซื้อสะล้อ 200 บาท จะจัดก๋านเนิ่นๆ แม่เน่อ ขออนุโมทนาตวย บ่าเดี่ยวนี้ชุดแรก เปิ้นเอาไปละ เอาไปเมื่อตะวาวันซืนละ เปิ้นดีใจ๋ตวย ฮัลโหล เออ ครับ มันลุงกับข้าวนั่นหนอ เออ ตอนเข้าแล้วมานอนตัวนี้ก็นอนนะ มันแก่แล้ว มันแก่ น่าจะฟากนะ เออ เอาจะตอบเมื่อกี้แล้วนะ อันนี้ตอบ ตอบเนี่ย เออ นี่มันยังได้เยอะนะ เออกะ เออ เรื่องน้องหนังโคตรเนี่ย น้องหนังโคตรกะ อ๋อ ป้อหลวงสว่าง ธาตุหินจันทร์ เออ เออ ใช่ ลาดอะ น้องป้อหลวงสว่าง เออ ถามว่าใย ตอบว่าจะใด เออ นอเนาะ เออ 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 เอาไปซักผ้า เออ เออ ยินดีเนอะ โอ้ ยินดีตวยปี้น้องตังหลาย วันนี้เนอะ 9 โมง อันมีนักก็จะอู้นัก มีน้อยก็จะอู้น้อย ฮัลโหล ฮัลโหลครับ เออ เออ เจริญพร ฮะ ไหว้สาครับ เออ ครับผม อันนี้คือว่า อันที่ว่า อันนี้ที่อุ้ยไปเนาะ เออ ดีละ เปิ้นตั้งใจ๋เปื้อจะไปสวดเป๋นพระเป๋นตุ๊เนาะ ตุ๊ลุงเนาะ ครับ ครับ เออ อุ้ยเปิ้นยึดมั่นกำสั่งสอนของ เออ พระเจ้า คนอื่นบ่ต้องไปฟัง เออ ถ้าบ่ใจ้กำสั่งสอนพระเจ้าอย่างนั้น เฮาบ่สนใจ๋ละ เออ เฮาก็ยึดในกำสั่งสอนของพระพุทธเจ้านะ เออ ไอ้ตุ๊ลุงครับ เออ ขอตั้งกำถามกำเน่อ ใผตอบได้ก็ตอบมาเน่อ เออ ฮะ บ่ใจ้คน บ่ใจ้สัตว์ บ่ใจ้บุรุษ บ่ใจ้สตรี บ่ใจ้ตัวตน เดินได้ อู้ได้ นั่งได้ นอนได้นะครับ คืออะหยังครับ วิทยุ อันนี้เป๋นปัญหาธรรมะครับ อ๋อ ธรรมะกะ ครับ บ่ใจ้คน บ่ใจ้สัตว์ บ่ใจ้บุรุษ บ่ใจ้สตรี บ่ใจ้ตัวตนนะครับ เออ สามารถเดินได้ อู้ได้ นอนได้นะครับ เออ เป๋นปัญหาธรรมะครับ ถ้าใผตอบได้ก็ตอบเน่อ เออ ยินดีเน่อ เออ ยินดี ใผตอบได้ก็ตอบมาเน่อ ฮัลโหล ขอนมัสการเจ้า เออ น้องป๊อปเจ้า เออ หุ่นยนต์มึงก็เจ้า หุ่นยนต์เนาะ เจ้า เปิ้นว่าปัญหาธรรมะเอ้ยเนาะ ธรรมะคือสิ่งประดิษฐ์มึงก็เจ้า เออ สิ่งประดิษฐ์ มีธรรมชาติประดิษฐ์เนาะ เจ้า เออ หุ่นยนต์เนาะ เจ้า เออ ไทยก็แม่นเนาะ ลองถามเจ้าของเปิ้นเอากำเนาะ เจ้า เออ ยินดีเน่อ ยินดีเน่อ ยินดีกับกู้คนกู้คน ตุ๊ลุงจะย้างก่อนเน่อ วันพูกค่อยปะกั๋นแถม ขอหื้อได้อยู่เย็นเป๋นสุข อายุมั่นขวัญยืน หิมาก๊าขึ้น มีโชคมีลาภกู้คนเน่อ ยกมือประนมมือขึ้นเน่อ ประนมมือขึ้น ตุ๊ลุงจะปั๋นปอนแล้ว อา จายะ สิทธิ ธนัง ลาภัง โสตถิ ภะคะยัง สุขัง พลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฒิ จะ ยะสวา สะตะวัสสา จะ อายุ จะ จีวะ สิทธิ ภะวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง